안녕하세요, 나코입니다. 오늘은 뭐지? 맞다. 키보드 바꾸는 법을 알려드릴 건데, 먼저 이 동그란 거 보이실 텐데, 이게 제가 손 움직이는 데를 표시해 주는 데입니다. 일단 키보드 바꾸려면 먼저 테마 키보드를 깔아주세요. 그리고 콘테마 샵에 들어갑니다. 그럼 그러면 카톡카스하고 키보드 그거 런처 아이콘 그리고 배경화면하고 락커 그런 게 있는데요. 이런 거 다 말고 저는 오늘 키보드만 바꾼다 해가지고 키보드 폰트에 들어갑니다. 그리고 이렇게 돼요. 저 것처럼 똑같은 키보드 하려면 맨 밑에 가야 해요. 아, 여기 있네. 이거 나나 큐티 풀데이. 전 이걸로 했습니다. 아이고. 여러분도 똑같 여러분들 키보드 눌러서 다운로드 하면 되니까 한번 해보세요. 되니까 이제 이 다운로드를 누르면 됩니다. 아무튼 넣고 있습니다. 모두들 안녕.